고통은 삶을 깨닫게 하는 스승이다. 살면서 우리는 고통을 피하려고만 합니다. 하지만 부처님은 말씀하셨습니다. 고통이야말로 우리가 깨어나는 계기라고. 고통은 나를 무너뜨리기 위해 오는 것이 아닙니다. 나를 일으켜 세우기 위해 찾아오는 손님입니다. 지금 힘든 일이 있다면 그 안에 숨겨진 배움을 찾아보세요. 고통이 지나간 자리에 성장이라는 선물이 남을 것입니다. 이 아픔 덕분에 나는 더 단단해지고 있습니다.